আসসালামু আলাইকুম viewers, welcome to my channel R N kitchen studio. আজকে আমি বানাইরাম পানি পিঠা। এই ঠান্ডার সময় পানি পিঠা খাওয়ার লাগি খুব জানে টানের। তো শুরু করলাম পানি পিঠা বানানি। মেজারমেন্ট কাপে 1 কাপ আর 1/4 কাপ পানি দিছি, দিয়ে কুকারো বয়াইছি। এখন এড করমু 1/3 টি স্পুন সল্ট। পানি বয়েল অই গেছে, এখন এড করমু মেজারমেন্ট কাপে 1 cup rice flour. যে কাপ দি আমি পানি দিছি, সেম কাপ দি আমি রাইস ফ্লাওয়ারও দিছি। এখন এড করমু আরও 1/4 cup rice flour. Do ready অই গেছে, এখন আমি লামাই লাইরাম। এখন আমি পানি পিঠার লাগি শিরা রেডি করমু। এখানো দিমু 2.5 লিটার পানি। এড করমু তেজপাতা, দারচিনি, এলাইচ। কন্টিনিউ জাল অইবো। তো এখন আমি ডোটারে রেডি করমু। ডোরে মাখাইয়া ভালা করি ছোটো ছোটো করিয়া বল বানাইয়া নিমু। আমি সবগুলা বলর শেপ দিয়া নিছি। এখন আমি পানির লগে অ্যাড করি লাইমু। এখানো দিমু আমি 1/3 টি স্পুন সল্ট। Add করমু হাফ কাপ সুগার। এখন সব বল দিলাইমু। লগে সবগুলা বল দেওয়ার সাথে সাথে বল সবটি পানির নিচে গেছে গি, বাদে আস্তে আস্তে সবটি বল উপরে উঠি যিবো। দেখউক্কা সবটি বল খুব সুন্দরভাবে উপরে উঠি গেছে। এখন আমি অ্যাড করমু একটা লিকুইড। এখানো হাফ কাপ, মেজারমেন্ট কাপে হাফ cup rice flour আর হাফ cup fresh milk দি আমি 1 আওয়ার আগে ভিজাইয়া রাখছিলাম, এখন অ্যাড করি দিলাম। একটা দেওয়ার বাদে কন্টিনিউ আমি লাড়তে থাকমু, নাইলে ভিতরে নিচে গিয়া জমা অই যিবো। এখন অ্যাড করমু মেজারমেন্ট কাপে 1 কাপ থাকি একটু বেশি ফ্রেশ কোকোনাট। পানি পিঠার মধ্যে কোকোনাট বেশি, যত বেশি দিবা অত ভালা লাগে খাইতে। পানি পিঠা রেডি, দেখউক্কা খুব সুন্দর পানি পিঠা অইছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।